ডিজিটাল ক্লাস রুম্রে ব্লাকবোর্ড কি হাইট বোর্ড রে টিচর কি প্রফেসর যদি কিছু লেখা তাহলে আপ ক্লাস রে বসবাস পড়বনী কি ব্লাকবোর্ড কপেক্ষা করার পড়বন কিনা টেকনোলোজি এমি এক শীর্ষক পৌঁছিছি পিলা মানে সে মোবাইল ল্যাপটপ ক্লাশ রুমে টিচর লিখু থাক সে নিজে দেখিপার পড়িপারে বুঝিপারে এবং উদাহরণ স্বরূপ আমি আপনার দেখ ইয়ে হচ্ছে আইআইএম সম্বলপুর রিজিটাল ক্লাশ রুম হচ্ছে টেকনোলোজি দেখুন সিধা সব হাইট বোর্ড অোর্ড রে যদি কোশি টিচর কিন্তু গোটি জিনিস লেখুটি অর্থাৎ দেখুন না লেখি প্রথমে ট্রায়ে করছি দেখুন বর্তমান সময় আপনার হাইট বোর্ডি সে না প্রজেক্টর সিধা সব মোবাইল কমিটি আসছে আমি দেখ এবং দেখুন ক্লাশ রুমে টিচর হাইট বোর্ড কু কেক পঢ়িব নেকি কাষকিৰা ক্লাছৰুম সাৰা প্ৰজেক্টৰ লাগিছে আপোনাৰ দেখোন ইয়ে হ'ব মোবাইল অৰ্থাৎ হ্ৱাইট বোৰ্ড লিখু লেটৰ বৰ্তমান সময়ত মোবাইল আছে গুৰুত্বপূৰ্ণ কথা হ'ল যে ডিজিটালেচন বৰ্তমান সময়ত শিক্ষা ব্যৱস্থাৰে বেয়া পৰিৱৰ্তন আনিছে যি ডিজিটাল ক্লাছৰুম ৰে আপোনাৰ দেখন্ত আপোনাৰ ক্লাছৰুম ৰে নাহি কিন্তু টিচৰ পঢ়া আপোনাৰ প্ৰফেচৰ যি কোনো পাঠ পঢ়ি জানো

लाइक एज यू कैन सी 90 90 सीटर है ये आ, तो लास्ट में जो बैठते हैं उन्हें ये दिखता नहीं है आ, और हम एमबीएस स्टूडेंट्स हैं तो हमारे लिए लैपटॉप नेसेसरी है लाने के लिए आ, और बहुत लोग ऐसे भी हमारे जो प्रोग्राम्स है वो ऑनलाइन भी चलते हैं तो अगर हमारा टीचर यहाँ पे पढ़ा रहा है तो एक साथ वो थ्री सिक्सटी लोगों को भी पढ़ा सकता है इट्स नॉट नेसेसरी की जो इस क्लास में बैठे हुए बस उतने ही लोग पढ़ेंगे तो इस डिजिटल का ये एक फायदा है कि आप एक साथ बहुत लोगों को पढ़ा सकते हो और इसमें आप डायग्राम्स वगैरह दिखा सकते हो टीचर को तुरंत कुछ भी बनाने की जरूरत नहीं है तो एक साथ आप बहुत सारा कंटेंट दिखा सकते हो स्टूडेंट्स को मेरे को ये बताइए एक बार मैं व्हाइट बोर्ड में, में लिख दिया तो लैपटॉप मोबाइल में कैसे आ जाता है क्योंकि आप अगर वो सिस्टम ऊपर में देख रहे हो बोर्ड के ऊपर में वो लगा हुआ है तो वो डायरेक्ट वहां से कैच करता है उसमें कैमरा लगा हुआ है और फिर वो लैपटॉप्स वगैरह पे डिस्प्ले करता है ହିସାବରେ ଆମେ ଆପଣଙ୍କୁ ଦେଖଉଛୁ ଯେ ହ୍ୱାଇଟ ବୋର୍ଡ ଉପରେ ଗୋଟିଏ କ୍ୟାମେରା ଲାଗିଛି ଏବଂ ଏଥିରେ ଟେକ୍ନୋଲୋଜି ଅଛି ଯୋଉଠି ଆମେ ଯଦି କୌଣସି ବି ଜିନିଷ ଲେଖୁଛନ୍ତି ଅର୍ଥାତ ବ୍ଲାକ୍ ବୋର୍ଡରେ କୌଣସି ବି ଜିନିଷ ଲେଖୁଛନ୍ତି ସେ ସିଧାସଳଖ ସମସ୍ତଙ୍କର ମୋବାଇଲ ଏବଂ ଲାପଟପ୍ ଏବଂ କ୍ଲାସରୁମରେ ଲାଗିଥିବା ବଡ ବଡ ପ୍ରୋଜେକ୍ଟରେ ଶୋ କରୁଛି ଅର୍ଥାତ ଯଦି କ୍ଲାସରେ ବେଶି ସଂଖ୍ୟକ ପିଲା ଥାଆନ୍ତି ଏବଂ ସମସ୍ତେ ଟିଚରଙ୍କୁ ଶୁଣିବା ଦେଖିବା ସମ୍ଭବପର ରହୁନଥାଏ ତାହେଲେ ସମସ୍ତେ ପଛରେ ବସିକି ନିଜ ମୋବାଇଲ ଲ୍ୟାପଟପରେ ଏ ବିଷୟରେ ଜାଣିପାରିବେ ଅନ୍ୟ ଜଣେ ଷ୍ଟାଫ୍ ଅଛନ୍ତି ଆମ ସହିତ ଆଇଏମ୍ ସମ୍ବଲପୁରର ଯେ ହ୍ୱାଇଟ୍ ବୋର୍ଡରେ ଅର୍ଥାତ୍

বহু ধন্যবাদ শিক্ষা ব্যবস্থার ব্যাপক পরিবর্তন ডিটালাইসন ক্লাস রুম অর্থাৎ ডিটাল ক্লামে এভি কিছু ব্যবস্থা হয়েছে পিলা অনুপস্থিত ৰিলে কি পূৰা পথৰে বসিলে তাৰ মোবাইল লাপটপে শিক্ষক বা প্ৰফেচৰ লেক যা পাঠ পঢ়াচন্ত শো কৰিব অৰ্থাৎ পঢ়িব বুজিব শুণিব জাণিব এই সবকিছ শিক্ষা ব্যৱস্থাৰে ব্য়পক পৰিৱৰ্তন আছে কেন্দ্ৰমন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান যি শিক্ষামন্ত্ৰী ৰচ্ছিয়ে আজি আই আই এম সম্বলপুৰক গস্তা সময়ত এই টেকন'লজি বিষয়ে আলোচনা কৰি ছাত্ৰ ছাত্ৰী আলোচনা কৰিৱস্থাৰে বাপকন এটা ক্লাছৰুম পিলা ভৱিষ্যত উপলত দিব সন্তোষ জেনা